जब से मुझको तू मिली है तब से है बड़ी हैरतें। तेरी आहटें क्यों जगा रही है मुझको सारी सारी रात ले रही हूँ मैं करवटें। बादल बादल पे चलते पैदल पैदल है अब ये पड़ते जमीन पे कदम क्यों नहीं। हम नशे में हम नशे में हम नशे में तो नहीं। हम नशे में हम नशे में हम नशे में तो नहीं। हम नशे में हम नशे में हम नशे में तो नहीं। हम नशे में हम नशे में हम नशे में तो नहीं। इश्क मुमकिन होगा कभी हम नहीं मानते थे। हम अगर हम तुमको भी पहले का जानते थे। Heart beats fast, colors and promises. How to be brave? How can I love when I'm afraid to fall? But watching you stand alone, all of my doubt suddenly goes away somehow. One step closer. I've died every day waiting for you, darling. Don't be afraid. I have loved you for 1,000 years. I love you for 1,000 more. Time stands still, beauty in all she is. I will be brave. I will not let anything take away what's standing in front of me. Every breath, every hour has come to this. One step closer. I have died every day waiting for you, darling. Don't be afraid. I have loved you for 1,000 years. I love you for 1,000 more. And all along I believed I would find you. Time has brought your heart to me. I have loved you. প্রত্যেকটা ভালোবাসা জীবন এরকম পূর্ণতা পাক এবং সবাই খুব ভালো থাকুক। আজকে 11 বছর বা 12 বছরের পা রেখে অনেক দিনের অনেক যুদ্ধ, অনেক সংগ্রাম, অনেক বাধা, অনেক বিপত্তি, অনেক ঝগড়া, অনেক হাসি, অনেক খুশি সব কিছু পার করে ফাইনাল ডিসিশন হলো বিয়ে করার। আর আজকে তার রিং সেরেমনি। এই মুহূর্ত অনুষ্ঠানে যারা এসেছেন সবাইকে জানাচ্ছি ঘোষ পরিবারের তরফ থেকে
অনেক অনেক ধন্যবাদ, শুভেচ্ছা ও অভিনন্দন। আমি স্টেজে ডেকে দিচ্ছি ঘোষবাবু, যে নামে পরিচিতি ঘোষবাবু, সবাই এটা জোরে আপনারই স্টেজে ডেকে দিচ্ছি ঘোষবাবু, হবু জামাই এবং সঙ্গে ডেকে দিচ্ছি অবশ্যই হবু বউ। शादी का तो जो खाया वो भी बस है, जो ना खाया वो भी बस है। तो ठीक है, तो ऐसे दूसरे जगह का जोड़ा आप नहीं चाहिए, जोड़े। थैंक यू सो मच। আমার জন্য আজকে অনেকটা স্পেশাল দিন। দীর্ঘ 10 বছরের পর আজকের দিনটা। 2011 সালের 6 সেপ্টেম্বর, না ডেট মানে সেপ্টেম্বর তো সেপ্টেম্বর সেই অনুযায়ী। তো 2011 সালের 6 সেপ্টেম্বর আমার বার্থডের দিন থেকে সেই দিনটা শুরু। এবং সেটা হয়েছিল আগরতলার রাজবাড়ির প্রাঙ্গণ থেকে। মানে আমি রাজা না হলেও ভাবটা রাজা হয়েছিল। তো আমি সবাইকে অসংখ্য ধন্যবাদ আমার এই ছোট্ট পরিসরের প্রোগ্রামে সবাইকে মিট করার জন্য। আমি একে একে সবার সাথে পরিচয় করিয়ে দেবো সবাইকে। তো আমি প্রথম স্টেজে রাখবো মিস্টার রাজীব রয় এবং মিসেস গোপাল ঘোষ। ভাইরা আমার রাজীব রয়। অনেকেই মানে ম্যাক্সিমাম সবাই মুখটা সবাই চিনি, এটা হলো আমাদের পরিচিতিটা। আচ্ছা, এবং সেই 11 বছরের কাহিনী পেছনে সবচেয়ে বড় অবদান, ঠিক আছে, সেটা হলো গোপাল ঘোষ। তো গোপাল জন্য একটা হাত দেন। মিস্টার শিমু দেবনাথ, মিসেস কবিতা দেবনাথ। কবিতা হলো আমার স্কুল লাইফের সবচেয়ে মানে ওয়ান অফ দ্য ক্লোজেস্ট বান্ধবী। সেই স্কুল লাইফ থেকে এমন আমার বোন জামাই, হ্যাঁ, সব কিছুতে যাকে পাই। এবং সেই 2016 সালে আরেকটা বড় ঐতিহাসিক কারণ ছিল। তখন 2016 সালে আমরা নভেম্বর মাসে আমরা কোর্ট ম্যারেজ করেছিলাম। তখন ওটা দুজন ছিল অন্যতম বড় ভান্ডারি। অনেক কিছু ঘটনা হয়েছে, আমরা জানবো আস্তে আস্তে, সাক্ষী অনেক কিছু। শিমু দেবনাথ আমার খুব কাছের লোক। শিমুদা খুব রোমান্টিক মানুষ। আজকে কাপড় ডান্সে হবে, কাপড় ডান্সে করবে, ঠিক আছে। থ্যাংক ইউ। নেক্সট আমি রাখবো মিস্টার প্রশান্ত শর্মা এবং সুস্মিতা শাহ। মানে আরেকটা বড় কান্ডারি 2016 সালে সেই করবে সবচেয়ে বড় কান্ডারি, যে পার্সনটা অলিম্পিক রান দৌড় দিয়েছিল শুধুমাত্র টাইমে 5টার মধ্যে আসতে হবে, ওইটাই ধরল সেই পার্সনটা। এবং আমার মানে একদম স্কুল টাইম থেকে আমার সবচেয়ে বড় বেস্ট ক্লোজেস্ট ফ্রেন্ড। এবং সাইকেল করবো ওটা একসাথে সাইকেল চালিয়ে আমরা আসতাম। এবং সেই পার্সনটির চোখের মণি মিসেস সুস্মিতা শাহ। এবং সব আমাদের এখানে হচ্ছে মানে বলতে গেলে নিউলিকা, সুন্দর করে বলতে পারি। এখন ডেকে নেব রাজুদা এবং মণিদিকে। মিস্টার রাজীব চৌধুরী এবং জয়শ্রী, দুজন আমার খুব কাছের মানুষ। ওদের পরিচয় হচ্ছে আমার যে শালিকা গোপাল, আমার ভাইরা রাজীবদা, উনি হচ্ছেন মণিদি, হচ্ছেন রাজীবদার বোন, হচ্ছে বোনের জামা। উনি খুব দীর্ঘস মানুষ, জমিয়ে দেওয়ার মতো মানুষ। আমরা জমা ধন্যবাদ। থ্যাংক ইউ। স্টেজ আসলে আমার বড় ভাই দুজনে খুব হাসি খুশি কাপল, ঠিক আছে, আমরা জমি আড্ডা করতে পারছি।
বলছি, দিগন্ত হচ্ছে আমার পার্টনার এবং আমার বড় ভাই। তো দিগন্তের জন্য আর বিভূতির জন্য একটা হাততালি চাই। ঠিক আছে, থ্যাংক ইউ ফর কামিং। মানে যে একটা মানুষই সব যে কোনো প্রোগ্রামকে মানে চার লাগিয়ে দিতে পারে। মিস্টার সৌরভ মজুমদার। ওনার অর্ধাঙ্গিনী সেই দূরে কলকাতায়, উনি আসতে পারেনি। সৌরভদার গান সম্পর্ক আমরা কুমার শানুর কথা মনে পড়ে যাবে। আমি আবার বলবো আমি দেখে নেব এখন মিস্টার সুমন এবং বরণকে। একদিকে পারাচামা, একদিকে বন্ধু, দুদিকে সম্পর্ক। শালিকা সবাই কমুনি, মানে শালিকা দিয়ে তাকিয়ে আমি আর বলতে পারছি না। চুপে দুষ্কর ডুবে ডুবে জল খা মানুষ মিস্টার সুভাষ চক্রবর্তী এসেছে এখানে। আমরা পাই না অন্য কারো দেখা। One of my closest school time friend, Mr. সুভাষ চক্রবর্তী এখানে একটা আসলো, কিন্তু আসলে এখানে আমরা দেখা হয়নি। পছন্দ জানে বাকিটা। মিস দেবলিনা সুন্দরী মানুষের হাতে দেখতে ছবি সুন্দর আছে। দেখো এই এসে দেখে তোর এসে সুন্দর। আমি একটু দেখে নেবো একটা পার্সন আমাদের খুব তাকে আমি 5 বছর আগে আমার বিয়ের জন্য বুকিং করেছিলাম। ডেট জানতাম না যে কবে, কিন্তু কথা ছিল যে জয়টা আমার বিয়ে সে তুমিই করবে। one of the best photography, cinematography, wedding saga এটার নাম হাসি মানুষ সবসময় মুখে স্মাইল থাকে। থ্যাংক ইউ জয়দাকে ইভেন্টটাকে সুন্দর করার জন্য। One step closer, one step closer. I've died every day waiting for you, darling. Don't be afraid. I have loved you for 1,000 years. I love you for 1,000 more. And all along I believed I would find you. Time has brought your heart to me. I have loved you for 1,000 years. I love you for 1,000 more. दबी दबी सी हंसी होठों पे फंसी है, गुदगुदी कर रही हवा। हल्ला मचा रही है पागल सी ख्वाहिशें, खुशियों की मिली है वजह। कुछ है जुनून सा, कुछ पागलपन है, 100 बातें करता ये बुद्धू सा मन है। कुछ है जुनून सा, कुछ पागलपन है, 100 बातें करता ये बुद्धू सा मन है।
करने दे ख्वाबों को बदमाशियां, चलने दे नजरों की मनमानियां, ढूंढे चलो कुछ ठिकाने नए, होने दे पगली पगली सी नादानियां। होश में रहना है क्यों, रहने से होगा क्या, बेहोशियों में है मजा। बचकानी हरकतें जो होती है होने दे, खुशियों की मिली है वजह। कुछ है जुनून सा, कुछ पागलपन है, 100 बातें करता ये बुद्धू समन है। कुछ है जुनून सा, कुछ पागलपन है, 100 बातें करता ये बुद्धू समन है। चाहिए
नमो शुचि नमो तद विष्णु। दरेरा दरेरा रा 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 दरेरा रा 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 दरेरा दरेरा रा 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 दरेरा रा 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 दरेरा रा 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 इश्क बुलावा जाने कब आवे, इश्क बुलावा आवे जब आवे। मैं ताकोल तेरे रहना, मैं ताकोल तेरे रहना, मैं ता बैठा कोल तेरे। तेनू तकदा रवा बातों पे तेरी हंसदा रवा, पागल मैं खुद नू बनांदा रवा। तू हंसदी रवे मैं हंसांदा रवा, तेनू तकदा रवा। अजीब रंगा दी तू है बड़ी, लगे अलग ही जहान दी। अजीब रंगा दी तू है बड़ी, लगे अलग ही जहान दी। नजरा नजरा दिखलवे तू भी सुन ले जरा, मैं ता कोल तेरे रहना, मैं ता कोल तेरे रहना, मैं ता रहना कोल तेरे। तेनू तकदी रवा नैना च तेरे मैं बसदी रवा, पागल मैं खुद नू बनांदा रवा। तू हंसदी रवे मैं हंसांदा रवा, दिल तकदा रवा। इश्क दुआवा जाने कब आवे, इश्क दुआवा
हंसदी रवे मैं हंसांदा रवा तेनू तकदा रवा बातों पे तेरी हंसदा रवा पागल मैं खुद बनांदा रवा तू हंसदी रवे मैं हंसांदा रवा तेनू तकदा रवा উড়েছে মন পুড়েছে মন যা ছিল আমার সবই তোর হাতে আকাশে দৃষ্টি তোর বৃষ্টি তোর মনে মেঘ জমে জানালার হাওয়াতে ছাওয়াতে মনের রোদ কমে দিন শুরু তোর কথায় তুই ছাড়া নামে না রাত চাঁদ থেকে চল হারাই সব ছেড়ে তোর সাথেই পুরো বেদিন আজ থেকে উড়েছে মন পুড়েছে মন যা ছিল আমার সবই তোর হাতে উড়েছে মন পুড়েছে মন যা ছিল আমার সবই তোর হাতে আকাশে দৃষ্টি তোর বৃষ্টি তোর মনে মেঘ জমে জানালার হাওয়াতে ছাওয়াতে মনের রোদ কমে লিখে যায় গল্প না থাকুক ভুলে যায় যন্ত্রণাটুকু মন আমার তোর ইশারায় খুঁজে বেড়ায় স্বপ্ন স্বপ্ন দেশ দূরে যায় অল্প অল্প সে সত্যি না গল্প গল্প সে মন আমার সবই হারায় খুঁজে বেড়ায় তোরই যে আবেশ দিন শুরু তোর কথায় তুই ছাড়া নামে না রাত চাঁদ থেকে উড়েছে মন পুড়েছে মন যা ছিল আমার সবই তোর হাতে আকাশে দৃষ্টি তোর বৃষ্টি তোর মনে মেঘ জমে জানালার হাওয়াতে ছাওয়াতে মনের রোদ কমে চলে যায় দু চোখের পথে বলে যায় কথা তোরই যে মন আমার ভাব ঘুরে যাবে দূরে তোকে না পেলে কেন তুই দূরে দূরে বল আকাশে উড়ে উড়ে চল মিশে যাই এই আকাশে তোর বাতাসে পাখ না মেলে দিন শুরু তোর কথা তুই ছাড়া নামে না রাত চাঁদ থেকে উড়েছে মন পুড়েছে মন যা ছিল আমার সবই তোর হাতে আকাশে দৃষ্টি তোর বৃষ্টি তোর মনে মেঘ জমে
জানালার হাওয়াতে ছাওয়াতে মনের রোদ কমে। दिल से सुन पिया ये दिल की दास्तां जो लफ्जों में नहीं हो बयां। दिल से सुन पिया ये दिल की दास्तां जो लफ्जों में नहीं हो बयां। अब जैसा ही रास्ता टूटेगा ना वास्ता, ना रहेगा फासला दरमियां। नैनों ने बांधी कैसी डोर रे, नैनों ने बांधी कैसी डोर रे। हो मुंसिफ ही मेरा मेरा चोर रे, दिल पे चले ना कोई जोर रे। दिल पे चले ना कोई जोर रे। ओ खींचा चला जाए तेरी ओर रे। आजा तेरा दर्श दिखा दे माही, मुझे मेरा अक्स दिखा दे माही। तुझसे जुड़ी है सब कहानियाँ। हो आजा तेरा दर्श दिखा दे माही, मुझे मेरा अक्स दिखा दे माही। तुझसे जुड़ी है सब कहानियाँ। কেন মেঘ আসে
जय हो शंकरा आदिदेव शंकरा तेरे जाप के बिना चले ये सांस किस तरह मेरा कर्म तू ही जाने क्या बुरा है क्या भला तेरे रास्ते पे मैं तो आंख मूंद के चला तेरे नाम की जोत ने सारा हर लिया तमस मेरा नमो नमो शंकरा भोलेनाथ शंकरा त्रिलोकनाथ शंभो हे शिवाय शंकरा नमो नमो शंकरा भोलेनाथ शंकरा रुद्रदेव हे महेश्वरा सृष्टि के जन्म से भी पहले तेरा वास था ये जग रहे या ना रहे रहेगी तेरी आस था क्या समय क्या प्रलय दोनों में तेरी महानता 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 सीपियों की ओट में मोतियां हो जिस तरह मेरे मन में शंकरा तू बसा है उस तरह मुझे भरम था जो है मेरा था कभी नहीं मेरा अर्थ क्या निरर्थ क्या जो भी है सभी तेरा तेरे सामने है झुका मेरे सर पे हाथ रख तेरा नमो नमो शंकरा भोलेनाथ शंकरा जय त्रिलोकनाथ शंभो हे शिवाय शंकरा नमो नमो शंकरा भोलेनाथ शंकरा रुद्रदेव हे महेश्वरा सजनी सजनी राधिकालो देख अब हो चाहिया मृदुल गमन श्याम आवे मृदुल गान गाहिया सजनी सजनी राधिकालो देख अब हो चाहिया बिनह झटित कुसुम हार बिनह नील आगिया सुंदरी सिंदूर देके सीधी करह रागिया सजनी सजनी राधिकालो देख अब हो चाहिया सहचरी सब नाच नाच मिलन गीत गाओ रे चंचल मंजीर राव कुंज गगन छावो रे सजनी अब उजार मदिर कनक दीप जालिया सुरभि करह कुंज भवन
राधिका लो देख अब हो चाहिया सा सा नि सा सा नि सा सा नि सा रे रे सा रे रे सा रे रे सा रे ग म ब नि सा सा नि सा सा नि सा सा नि सा म ब नि सा रे रे सा रे रे सा रे रे सा रे मल्लिका चमेली बेली कुसुम तुलह बालिका गाथ जूथि गाथ जाति गाथ बकुल मालिका ऋषित नयन भानु सिंह कुंज पथम चाहिया मृदुल गमन श्याम आवे मृदुल गान गाहिया सजनी सजनी राधिका लो देख अब हो चाहिया मृदुल गमन श्याम आवे मृदुल गान गाहिया सजनी सजनी